ความฮักเป็นนามธรรมที่บ่ระบุตัวตนและบ่เคยมีข้อจำกัด หน้าที่เดียวของความฮักคือการจ้องหน้าให้คนสองคนมาพบพ้อกันในจังหวะเวลาที่เหมาะสม และนี่คือบทพิสูจน์ว่าเมื่อใจสองดวงเชื่อมโยงหากันแล้ว สินิยามคำว่าฮักแบบใดก็บ่สำคัญเท่าความรู้สึกที่มอบให้แก่กันและกันครับ มื้อนี้ครูนนท์มาเป็นนายพิธีอยู่ทางอำเภอหนองวัวซอ จังหวัดอุดรธานี ในงานกินดองป้อนไข่หน่วยของคู่มงคลสมรส ซึ่งขบวนขันหมากยกมาไกลจากเมืองเมลเบิร์น ประเทศออสเตรเลีย นั่นก็คือมิสเตอร์คอลินได้ยกขบวนขันหมากสินสอดทองหมั้นมาสู่ขอหนุ่มสุดหล่อทางเมืองหนองวัวซอ จังหวัดอุดรธานี ก็มีพิธีการแบบอีสานบ้านเฮาเลยครับ เจรจาต้อนรับหน้าบ้านผ่านประตูเงินประตูทองประตูชัย จากนั้นก็มีการล้างเท้าเจ้าบ่าวต้อนรับเข้าสู่ครอบสู่ครัวตามฮีตตามคองอีสานบ้านเฮา เมื่อเข้ามาแล้วก็มีการเจรจาสู่ขอย้ำคำมั่นสัญญาในการมาตกมาแต่งกันในมื้อนี้ครับ จากนั้นเป็นการเปิดโตคู่มงคลสมรสอีกหนึ่งท่าน นั่นก็คือคุณเจ วสุธร ลูกชายหัวแก้วหัวแหวนของคุณแม่หนูเดือนและคุณพ่อสมบัติครับ ต่อมาเป็นการขอขมาพ่อแม่ญาติผู้ใหญ่ แล้วก็พิจารณาสินสอดทองหมั้น ซึ่งมื้อนี้เงินสดจำนวน 500,000 บาท ทองคำรูปพรรณอีก 3 บาท และก็แหวนเพชรอีก 2 วงครับ ซึ่งครูนนท์ก็นำมาปูเรียงเปรียบเสมือนการแจกแจงสินสอด รวมไปถึงการปูเรียงเรียงพี่เรียงน้องทั้งสองครอบครัวเกี่ยวดองเป็นทองแผ่นเดียวกัน ต่อจากหั้นคุณพ่อคุณแม่ญาติผู้ใหญ่ผู้นั่งอยู่ในพิธีก็มาโปรยข้าวตอกดอกไม้อำนวยอวยพร ตามด้วยคู่มงคลสมรสห่อสินสอดทองหมั้นร่วมกันมอบให้คุณแม่แบกขึ้นบ่าพายเซนำไปเก็บ วาสนาคุณแม่ลาวดีอีหลี มีลูกชายเป็นตาฮักได้แบกสินสอดทองหมั้นนำเงินนำทองเข้าสู่บ้านสู่เฮือนสู่ครอบสู่ครัว ต่อมาก็เป็นการแลกแหวนซึ่งกันและกัน ให้คำมั่นสัญญาคล้ายๆ พิธี vow ceremony ของพี่น้องฝรั่งพู้นล่ะครับ แต่ว่าจัดแบบพิธีไทยอีสานบ้านเฮา หม่องเป็นตาฮักกินใจก็คือการแสดงความเคารพนอบน้อมตามแบบฉบับคนไทยนี่ล่ะครับ ยิ้มไหว้และทักทาย พอแต่สวมแหวนแลกแหวนแต่งงานกันเรียบร้อยแล้ว โดยมีญาติผู้ใหญ่พ่อแม่เฒ่าแก่เป็นสักขีพยาน ก็ถือว่าคุณคอลินและคุณเจ เป็นคู่มงคลสมรส เป็นคู่ชีวิต เป็นไลฟ์พาร์ทเนอร์กันแล้วอย่างถูกต้องตามขนบธรรมเนียมประเพณีครับ ต่อมาก็เป็นพิธีดั้งเดิม นั่นคือการบายศรีสู่ขวัญให้กำลังใจคู่มงคลสมรสในการประคับประคองชีวิตคู่ แขกผู้มีเกียรติทุกท่านร่วมผูกข้อไม้ข้อมืออำนวยอวยพรให้โอวาทคำสอน ซึ่งงานในมื้อนี้ถึงแม้อากาศสิร้อน แต่บรรยากาศในงานสนุกสนานม่วนซื่นโฮแซว ขอแสดงความยินดีกับคู่มงคลสมรสหลายๆ ครับ พอแต่ผูกแขนถ่ายรูปเรียบร้อย ก็มีพิธีการด้านบนเวทีจักเล็กจักน้อยครับ เรียนเชิญคู่มงคลสมรสขึ้นเทิงเวที คุณพ่อคุณแม่พร้อมกับญาติผู้ใหญ่คนสำคัญ ได้ขึ้นกล่าวอวยพรและขอบคุณแขกผู้มีเกียรติทุกท่าน ที่สำคัญเป็นการเปิดการแสดงเวทีหมอลำนำครับ เพราะว่าคันเจ้าภาพบ่ขึ้นฮ้าน เพิ่นก็สิบ่ทันได้ทำการแสดง ก็เลยไปดำเนินพิธีการหม่องหั้นก่อนครับ หลังจากนั้นก็มาทำพิธีส่งโตเข้าเรือนหอกันต่อ ซึ่งก็ถือได้ว่าพิธีการต่างๆ ครบถ้วนบริบูรณ์ในขั้นตอนนี้ครับ สุดท้ายนี้ก็ขอขอบคุณคุณเจ วสุธร และคุณคอลินที่ให้ครูนนท์ไปเป็นส่วนหนึ่งในวันสำคัญในมื้อนี้ครับ ขอบคุณผู้รังสรรค์สถานที่สวยๆ คุณท็อปเวดดิ้งสตูดิโออุดรธานี ผู้ใดมีคู่มีฤกษ์ บ่คันมีนายพิธีและทีมงานรันคิว เอิ้นใส่ครูนนท์ได้เด้อครับเด้อ